밑밭에 텃밭에 있는 배추에 지금 약 뿌리러 갑니다. 지난주에 1차 한번 뿌렸는데 보니까 또 며칠 놀았다고 벌레들이 아주 그냥 다 잎을 갉아먹고 있네요. 에휴. 지금 이제 이렇게 잎들을 지금 전부 다 갉아먹어서 성성성성 구멍이 많이 나서 다시 한번 약을 뿌리려고 합니다. 오늘은 처음으로 배추에 비료줍니다. 참 비료를
안 줬는데도 이렇게 잘 컸는데 복합 비료를 20g씩 이렇게 주고 있습니다. 복합 비료 20g씩 비료를 가을 배추에 주고 있습니다. 오늘도 뭐 아침 하늘을 보니까 안개가 많이 꼈는데 상당히 더울 것 같습니다. 처서가 지난 지도 벌써 20일이 지났는데 이렇게 30여 도 이상이 올라가는 날씨는 112년 만인가? 처음이라는데 앞으로도 계속 걱정입니다. 이게 모든 산업에 좋은 영향은 아닌데